대박 맛있는데. 안녕하세요, 예쁜 남자 브리트맨입니다. 오늘의 메뉴가 신메뉴 버거기는 준비했습니다. 같이 치즈버거 안에 너무나 버거들이 있어요. 그러면 오늘도 맛있게 먹어보도록 하겠습니다. 비스밀라히르rah마니르라힘. 이거 신메뉴예요, 이거. 와. 신메뉴. 먹어볼게요. 비스밀라히르rah마니르라힘. 와, 대박 맛있는데. It's delicious.
알함두릴라 오늘도 맛있게 잘 먹었습니다. 버거킹 신메뉴가 대박 맛있어요. 대박. 진짜 맛있었어요. 네, 남는 거는 가족들이랑 나눠서 먹을게요. 항상 행복하세요. 안녕.